특정 사람만 좋아하는 고양이. 가족은 여럿인데 유독 한 사람만 따르는 고양이, 편애가 아니라 취향입니다. 연구에 따르면 고양이는 자신을 존중하며 다가오는 사람을 정확히 구분합니다. 먼저 다가가 만지려 하지 않고 고양이가 다가올 때까지 기다려주고 눈을 빤히 보지 않는 사람. 이런 사람에게 고양이는 훨씬 편안함을 느낍니다. 목소리 톤도 영향을 줘요. 높고 부드러운 톤을 쓰는 사람에게 더 호감을 보입니다. 즉 편애가 아니라 고양이 언어를 무의식 중에 잘 지키는 사람을 알아보는 겁니다. 소외된 가족이 있다면 다가가지 말고 기다려주는 것부터 시작해보세요. 도움이 됐다면 구독 부탁드리며 궁금한 행동은 댓글로 남겨주세요. 다음 영상에서 번역해드립니다.